내 소원 끝에 너의 사랑을 흐르며 너의 맘을 접시는 나의 숨겨워 안녕하세요 세지입니다. Fair Music Korea, 저희 뮤지션들이 만드는 음악의 가치는 정부에 의해서 좌지우지되고 있습니다. 이러한 불공평한 현실을 바꾸는 운동, Fair Music Korea 이제는 저희 음악인들이 직접 저희가 만든 음악의 가치를 정부가 아닌 저희의 손에서 정하고 싶은데요. 음악의 가치를 정당하게 받게 되는 그날을 위해 저 세지는 Fair Music Korea를 지지합니다. you're the only one for me yeah